హాయ్ అండి. అందరికీ నమస్తే. నేను మీ లక్ష్మిని. వెల్కమ్ బ్యాక్ టు రుక్మిణి అడ్డ. ఈరోజు నేను మీకు చలికాలంలో అందరికీ కామన్‌గా జలుబు, దగ్గు ఉంటాయి కదా! వాటికి నేను 2 రెమెడీస్ చెప్పబోతున్నాను. ఇవి రెగ్యులర్‌గా మా ఇంట్లో మేము చేసుకునేవే. ఒక్కసారి మీరు కూడా ట్రై చేయండి. మొదటగా మిరియాల పాలు. దీనికి కావాల్సింది పచ్చకర్పూరం. ఇలా ఉంటుంది పచ్చకర్పూరం మనకి. పచ్చకర్పూరం, మిరియాల పొడి, పసుపు. ఈ 3 తీసుకోవాలి. ఇప్పుడు స్టవ్ మీద ఒక గిన్నె పట్టుకొని దాంట్లో 1 కప్పు పాలు పోసుకొని తర్వాత ఒక హాఫ్ కప్పు వాటర్ పోసుకోవాలి. దీనిలో కొద్దిగా మనం మిరియాల పొడి, పసుపు చాలా కొంచెం తీసుకోవాలండి. మనం 1 కప్పు సుమారు వేసుకున్నాం కాబట్టి చిటికెడు తీసుకోవాలి. పసుపు, పచ్చకర్పూరం కూడా కొంచెం పించు చాలా కొంచెం తీసుకోవాలండి అది. చూడండి ఒక్కసారి నేను తీసుకుంటున్నాను. అంత తీసుకొని కొంచెం నలిపి వేసేయండి చాలు సరిపోతుంది. ఇది బాగా కలుపుకొని మరగబెట్టాలి. మనం హాఫ్ కప్పు వాటర్ పోసాం కదా! హాఫ్ కప్పు వాటర్ పోయి 1 కప్పు పాలు మిగిలేంత వరకు మరగబెట్టుకోవాలి. మేమైతే దీంట్లో షుగర్ యాడ్ చెయ్యమండి. ఎందుకంటే మేము కామన్‌గా షుగర్ అవాయిడ్ చేస్తాము. ఇలాగే తాగేస్తాం. మీకు ఒకవేళ కావాలనుకుంటే షుగర్ కానీ, బెల్లం కానీ యూజ్ చేసుకోవచ్చు. ఓకే. మరిగిపోయాయి కదా! ఇప్పుడు మనం కప్పులో వడకట్టుకుందాం. చూడండి మంచి ఫ్లేవర్‌తో వస్తుంది. మనకి కఫం ఏమన్నా ఉన్నా వెంటనే తగ్గిపోతుంది. రెండవది సొంఠి పాలు. దీనికి కావాల్సినవి సొంఠి, దాల్చిన చెక్క, లవంగాలు. ఈ 3 కూడా జలుబుకి బాగా పనిచేస్తాయండి. కఫం, జలుబు, దగ్గు ఇవలాంటివన్నీ తగ్గిపోతాయి. ఇప్పుడు స్టవ్ మీద ఒక గిన్నె పెట్టుకొని 1 కప్పు పాలు పోయండి. ఒక హాఫ్ కప్పు వాటర్ పోయండి. దీనిలో కొంచెం సొంఠి, చెక్క, లవంగం నలగొట్టుకొని వేసుకోవాలి. ఇది సొంఠి పొడి కొంచెం వేసుకోవాలి. అలాగే చెక్క, లవంగం కూడా కొంచెం నలగొట్టుకొని వేసేసుకోండి. బాగా కలపండి మిక్స్ అయ్యేంత వరకు. ఇది కూడా హాఫ్ కప్పు వాటర్ పోయి మనకు 1 కప్పు పాలు మిగిలేంత వరకు మరగబెట్టండి. నేను దీంట్లో కూడా మేము షుగర్ వేసుకోమండి. ఇలాగే తాగేస్తాం. మిరియాల పాలు కంటే కూడా సొంఠి పాలు మంచి ఫ్లేవర్ వస్తుంది. మిరియాల పాలు కొందరికి ఆ పచ్చకర్పూరం స్మెల్ వల్ల కొంచెం షుగర్ లేకుండా తాగలేరు. ఇది మాత్రం తాగగలం. ఒకసారి ట్రై చేయండి. చాలా బాగుంటుంది. మరిగాయి కదా! ఇప్పుడు స్టవ్ ఆపేసుకొని దీన్ని కూడా వడకట్టేసుకుందాం. అసలు ఆ వడకడుతుంటేనే ఆవిరికి మంచి స్మెల్ వచ్చేస్తుంది. చూడండి ఒకసారి. ఎంత దగ్గు, జలుబు ఉన్నా కూడా బాగా తగ్గిపోతాయి. ఈ 2 ఒక్కసారి ట్రై చేయండి. నా ఛానల్‌ని కొత్తగా చూస్తున్న వాళ్ళు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.